안녕하세요. 닥통 네이버 지식인 상담의 신홍문입니다. 이 코골이 수면무호흡증 관련해서 이 코골이 소음 때문에 이제 어려움을 겪고 힘드신 분들이 많고요. 이 코골이 이게 수술하면 되지 않겠냐, 또 수술에 대해서도 들어보시고 또 생각해 보신 분들도 있는데, 또 한편 수술에 대해서 알아보다 보면 재발한다더라, 또 무지 아프다더라, 뭐 이런 얘기, 이제 경험담, 먼저 수술하신 분들의 경험담을 듣고 망설이는 분들도 있고 그렇습니다. 이거 사실입니다. 그래서 이제 아예 그냥 뭐 치료 안 하고 그냥 지내지, 또 부부 사이엔 또 각방 쓰기도 하시고 그런데요. 과연 이제 그러면 코골이 수술은 부작용 또 재발 위험성 때문에 기피하게 되고, 그래서 그냥 치료하지 않고 그냥 시간을 보내는 게 옳은 것인가에 대해서 좀 말씀을 드려보려고 합니다. 실제 이제 코골이 소리만의 문제가 아니고요. 코골이 소리와 더불어서 자다가 숨을 멈추는 이제 수면무호흡증이 동반이 됩니다. 동반된 수면무호흡증이 혈압을 올리고요, 심장질환, 뇌졸중을 유발하고요, 또 야간 수면의 질을 방해하기 때문에 낮에 졸립니다. 교통사고 위험이 높아지고요, 기억력도 떨어지고 업무 효율도 떨어집니다. 일단 삶의 질이 떨어지죠. 재미가 없어요. 피곤하고. 과연 이런 상태로 인생을 사는 것이 바람직하냐? 우리가 이유를 모르고 치료법도 모르거나 아니면 치료하는데 비용이 너무 많이 든다면 또 어쩔 수 없을 수 있지만, 사실 지금은 코골이 수면무호흡증에 대해서 수면다운 검사를 진단할 수 있고요. 이 건강보험이 됩니다. 큰 부담이 안 되고요. 또 양압기 치료라 그래서 수술처럼 아프거나 후유증을 남기지 않으면서 바로 양압기를 쓰면 바로 코골이 무호흡이 없어집니다. 즉각적으로 효과를 확인할 수 있는, 또 한 번 하다가 마음에 안 들면 그만둘 수 있는 가역적이죠. 그런 이제 치료가 있습니다. 양압기 치료가 있고요. 안 해볼 이유가 없죠. 저는 이제 양압기 치료가 모든 분한테 다 잘 맞을 거라고 생각하지 않습니다. 실제로 시도해 보시다가 실패하시는 분도 있고, 너무 잘 맞아서 지속적으로 쓰시고 다른 분들한테 권해주시는 분들도 있습니다. 나한테 이 양압기 치료가 잘 맞을지 잘 안 맞을지 해보기 전에는 모르죠. 그래서 한번 해보시는 게 어떨까. 옛날에 비해서 이 문턱이 많이 낮아졌어요. 옛날에는 이게 수면 검사도 한 70만 원, 검사 비용만 해도 상당히 부담이 되죠. 또 양압기를 구매하는데 한 250만 원, 큰 금액이잖아요. 그래서 시험 삼아 한번 해보기는 좀 어려웠습니다. 근데 이제는 안 그렇습니다. 그래서 코골이 수면무호흡증이 있으시고 또 수술이 꺼려지거나 걱정이 되시거나 수술 결정하기 전에 좀 더 부담 없이 한번 내가 시도해 볼 수 있는 치료로 어떤 게 있을까? 저는 양압기 치료가 좋은 대안이라고 생각합니다. 이상입니다.